一，A。 A。 兜張A凳仔來分𠊎坐，佢兩儕高矮差毋多。 兜張A凳來分𠊎坐，佢兩儕高矮差毋多。 二，繃。你个手仰恁繃？三，差。佢考試考差，心情毋好。四，愁。 愁。進餐毋食，歸隻人愁夾夾仔。 進餐毋食，歸個人愁夾夾仔。 五， 直。 直，直。 這條路直直行就會到郵局咧。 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 六，著。 著。 著也毋著呢？這字寫毋著咧。 著也毋著呢？這字寫毋著咧。 七，長。 長。 頭那毛留到當長，這塊布有10尺長。 頭那毛留到當長，這塊布有10尺長。 八， 醜。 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 這袋地屑當醜。 這袋垃圾當醜。 這袋垃圾當醜。 九， 粗。阿姆个手摸起來粗粗，粗布仔。 10， 重。 重。 佢个書包仔有2公斤恁重。 佢个書包有2公斤恁重。 11， 短。這片褲腳較短，來較高兜仔。 12， 兜，這兜，該兜，一兜仔，有兜。 13， 多。阿哥食較多，老弟食較少。 14， 短。 短。 日仔恁短，一下子就暗咧。 日子恁短，一下子就暗咧。